హరి ఓం అని ఇవ్విధంబున కృష్ణుండానతిచ్చినం. బ్రాహ్మణుండు కృతాపరాధుండయ్యి వధ్యుండు కాడను ధర్మంబు తలంచి చంపక ద్రుపదరాజపుత్రికిం తను చేసిన ప్రతిజ్ఞందలంచి బద్ధుండైన గురునందనుందొడ్కొని కృష్ణుండు సారథ్యంబుసేయ శిబిరంబు కడకు వచ్చి సురరాజసుతుడు చూపెను దురవధి సుతశోకయుతకు ద్రుపదుని సుతకు పరిచలితాంగశ్రేణిం పరుషమహాపాశ బద్ధపాణింద్రౌణిన్. సురరాజసుతుడు చూపెను దురవధి సుతశోకయుతకు ద్రుపదుని సుతకు పరిచలితాంగశ్రేణిం పరుషమహాపాశబద్ధపాణింద్రౌణిన్. ఇట్లు అర్జునుండు తెచ్చి చూపిన బాలవధజనిత లజ్జాపరాంగ్ముఖుండైన కృపి కొడుకుంజూచి మ్రొక్కి సుస్వభావయగు ద్రౌపది ఇట్లనియే. పరగన్ మా మగవారలందరును మున్ బాణప్రయోగోప సంహరణాద్యాయుధ విద్యలన్నీయును ద్రోణాచార్యుచేనభ్యసించిరీం. పుత్రాకృతినున్న ద్రోణుడవు నీ చిత్తంబులో లేశము కరుణాసంగములేక శిష్యసుతులన్ ఖండింపగా పాడియే.